ฮับไก่ ปี๋นี้บ่ได้ฮับไก่ ปี๋แล้วฮับพะเยาเนาะ แต่มันก็ไปเดิ็กมาเดิ็กเนาะ อันงานสิ้นปี๋ บางคนก็รอสวดมนต์ เตสน์เป๋น 2-3 ชั่วโมง เรื่องราวตี้ผ่านมา อี่ป้ออี่แม่เนาะ เรื่องเฮายัง ถ้าอยู่ในต๋อนภาคดึกเนี่ย มันยังอยู่ในต๋อนเรื่องควายสามเขา มันเมิน อี่ป้ออี่แม่เนาะ เมินไปละ 2 เดือนละ อาจจะจ๋ำได้ อาตมาภาพจะท้าวความ ท้าวความหื้ออี่ป้ออี่แม่ได้ฟัง ฟื้นความจ๋ำหน้อยนึ่งนะ เปื้อจะเข้าสู่ในต๋อนต่อไปมันจะได้เข้าใจ๋ กล่าวเถิงเจ้าวิจัย เจ้าวิจัยเนี่ยเป๋นกำพร้าปี้น้องเจ็ดคน ตี้ผ่าไหเข้า โบ๊ะไหเข้า หนีละกั๋น ปี้อ้ายก็ไปตางใดบ่ฮู้ ตั้งแต่ต๋อนตี้นึ่งมาได้อู้เหียครั้งนึ่งกับเรื่องปี้อ้าย ต๋อนมาก็หายไป จะอู้เรื่องเจ้าวิจัย ต๋อนตี้ไปเป๋นฮับจ้างเลี้ยงควาย ป้ออันเศรษฐีโกวินทะ ไปฮับจ้างเลี้ยงควาย เปิ้นก็จุเลี้ยงควายได้เป๋น 3-4 ปี๋ บ่ได้ควายสักตั๋ว สุดท้ายมาได้ควายแม่เฒ่า หรือควายเจ้าคอก ควายเฒ่าอายุก็ 10 ปลายปี๋ ถ้าเป๋นคนก็ 80 อะ ย่างบ่ได้อะ ขี้ปันหางน่ะ ดูกหลังนี่โกหมดอะ นี่ สุดท้ายมาก็ โอ้ เอางัวเอาควายน่ะ ก็เอาไปจ่าไปดูไปแล หื้อกิ๋นหญ้าอ่อนน้ำใส พระอินทร์ก็เลยหันใจ๋ ก็ดลบันดาลหื้อควายตั๋วเนี่ยตั้งต๊องแหมครั้งนึ่ง จากตี้ว่าบ่มีลูกมีเต้านะ แม่เป๋น 10 ปี๋ละ เป๋นควายเก๊า ก็เกิดมามีสามเขา เรื่องลือกั๋น เจ้าพญาก็ใค่หัน เศรษฐีโกวินทะก็ใค่ได้ สุดท้ายมาเศรษฐีโกวินทะตัดสินความเปิ้นว่าควายตั๋วนี้บ่มีก้ามีศีล เพราะว่ามันเป๋นควายของมันเนี่ย ว่าหมอนี่ลักควายมันมา มาเกิดลูกเกิดเต้า สุดท้ายมามันก็ต๋ายนะ จักควายไปก่ำไป จักควายไปก่ำไป ควายก็ขิดใส่โฟก ใส่โฟก ใส่หวันเขาต๋ายเหีย บ่ได้บอกปี้บอกน้องกำนั้น เศรษฐีใค่ได้ก็เลยบุญเปิ้นเติงกั๋นโล จะได้เป๋นลูกเต้าพญา เจ้าวิจัยก็เลยได้ไปครองบ้านครองเมือง ไปเป๋นลูกจายโล ไปเป๋นลูกจาย ทีแรกว่าจะยกบ้านยกเมืองหื้อเกิ่งนึ่งปกครอง คือใค่เป๋น เปิ้นฮ้องว่าเป๋นปกครองสอง ถ้าว่าเป๋นของเฮา เปิ้นฮ้องว่าปกครองเกิ่ง เมืองนา วังนาและวังหลัง ถ้าวังนาเป๋นกษัตริย์เนี่ย ถ้าวังหลังก็เป๋นคล้ายๆ เหมือนอุปราชเนี่ย อุปราชเนี่ยดูแลเรื่องก๋านบ้านก๋านเมือง แต่ป้อพญาน่ะก็เลยหมอโหรทำนายว่า โอ้ ควายตั๋วนี้เป๋นควายตี้มีบุญญาธิการเน่อ คนใดจะมาบักก๋านบักบันก้าศีลหื้อต่ำก้าเนี่ย โอ้ เป๋นไปบ่ได้ละ เดี๋ยวจะมาต๋ายอย่างไอ้เศรษฐีโกวินทะ ก็เลยยกเอาลูกสาวมัดมือตื้อแขนหื้อในวันนั้น อู้กั๋นเถิงว่าเรื่องเอามามัดมือ อยู่เป๋นลูกเขยเจ้าพญาโล อาจจะเป๋นอย่างใดลำดับ ต๋อนตี้ 5 ว่าไปเนาะ อี่ป้ออี่แม่เนาะ บทตี้ 5 มันมีกี่ต๋อนเนี่ย หลายหัวก่อนเน่อ กั๋วจะว่าข้ามต๋อน มันมีหกต๋อนจ๊ะ แม่นอะ ถ้ามีหกต๋อนก็ต๋อนตี้ 5 ขำไว้ จะอู้เถิงเจ้านี่ได้สู่ข้าวสู่ขวัญ ได้ครองบ้านครองเมือง ก็ละจะอู้เถิงปี้อ้ายตังหกคนตี้ได้หนีละน้องไป น้องก็น้อยอยู่โล อายุได้ 11 12 ว่าไปอยู่นอนเหียดินเหียทรายนี่ บทตี้ 5 กำจ๋าบ่แล้ว เมื่อสองหน่อแก้วจักอยู่ร่วมกั๋น บุญเจ้าเมื่อเก๊า ได้มาตอบปั๋น ป้อองค์ป้อปั๋น หื้อสมใฝ่อ้าง จักวิวาหา คนมาร่วมสร้างหลายแนวตางต่างค่าย เมืองตังหลายฮู้จักเต่าไทย ก็มาร่วมได้ปิ๊งเป้า เพราะใค่หัน ควายนั้นสามเขา คนไหลกั๋นยาว บ่สุดบ่เอื้อน โลมัดมือลูกเขย เจ้าเมืองตังหลายร้อยเอ็ดหัวเมืองก็ โอ้ ไปผ่อเต๊อะ ลูกเขยของป้อพญาเจ้าเมือง ปาราณสี เปิ้นมีควายสามเขา คนใดก็เอาของขวัญมาหื้อละ ใค่หันควายตวยลูก ไปร่วมแสดงความยินดีอย่างกับเดียวน่ะ กิ๋นแขกแต่งงานกั๋น พ่องก็ฮอมนั่น พ่องก็ฮอมนี่ โอ้ คนใดก็ไปหันแต่ โอ้ เป๋นควายวิเศษ มีสามเขา เขาตังบนเป๋นเพชรลูก ใก้วันศีลเดือนเป็งมา มันตึงใสยงยงอ่ะ นี่ พ่องก็ใค่หันควายสามเขา บ่สุดบ่เอี้ยน คนก็ไหลมา เพราะใค่หันควายนั้นสามเขา คนไหลกั๋นยาว บ่สุดบ่เอื้อน คนใดมาหัน บ่ได้หลายเพี้ยน บุญบ้านบุญเฮือนแต่เล่า บุญเจ้าผญา มาได้ลูกเต้า กำสมปานเจ้าดีงาม ผ่อตี้คนตี้มาผ่อติดต่อติดต๋าม ก็ลวดกระตำ มัดมือสองเจ้าวิวาหะ บ่ละไต่เต้ามาเน่อ อีหละป้ออาจ๋ารย์เฒ่า หาป้ออาจ๋ารย์ไปสู่ขวัญ เดี๋ยวป้อก็จะมัดมือตื้อขวัญหื้อสองเจ้าได้อยู่ดีสบายเน่อ อีหละ คนตังหลายก็มาฟังเปิ้นฮ้องขวัญ นี่ มาเน่อ มาเน่อ มาจมบุปผาสะบั้นงามาลีจีน้อยสะแหลง โอ้ย เหรอ คนตังหลายก็มาฟังเปิ้นฮ้องขวัญ นี่ มาเน่อ มาเน่อ มาจมบุปผาสะบั้นงามาลีจีน้อยสะแหลงหอมไก่เก้ากาแก่ มาลีจีน้อยสะแหลงหอมไก่เก้ากาแกดกาโลยังดอกเอาเข้าใส่หั้น มีในขอดยา อมหมากอมเมี่ยง หมากปูเลี้ยงพร้อมผัก จีนไก่หัวหมู เอามาแบบขัดขัด บ่หื้อมีหมิ่นมีดำ ฮ้องขวัญร้อง เรียกทองคมคำ เล่าย้อนนำประวัติแห่งเจ้า อ้อย เขียนไว้หื้อหมอขวัญ หมอขวัญก็เล่าประวัติฮ้องขวัญโลด เล่าประวัติตั้งแต่ตุ๊ปี้อ้ายตั้งเจ็ดหกคน ไล่หนีออกบ้านออกจอง ผิดใจ๋ไปเอาข้าวใส่บาตร มาอยู่กับเศรษฐีก็ตุ๊ เด่นไปดันไปตุ๊กใบตุ๊กเหง้า เปิ้นใจ๊เลี้ยงงัวเลี้ยงควาย เบิดข้าวได้กิ๋นได้กิ๋น ว่าจะปันควายหื้อก่ำปัน หมอขวัญก็เล่าตุ๊กเล่ายากโด หมู่นั้นก็ไห้ตวย โอ้ ขี้มูกตวย โอ้ เอ็นดูเจ้าเนาะ อีหละฟังก็ เออ นั่นเนาะ อีหละ เอ็นดูขนาดแม่ก็ปอไห้น้ำต๋าไหลขึ้นหน้าผากหมด โล คนเฒ่านะ มันจะได้ไหลขึ้นหน้าผาก อีแม่เจ็ด อีหละ เจ็ดลงอะ เจ็ดขึ้น ฮ้องขวัญเล่าเก้าเล่าป๋ายโล นี่ หมอขวัญเล่าร้องเสียงทองคมคำ เล่ายายนำประวัติแห่งเจ้า เมื่ออ้ายไล่หนี เพราะหิวอยากข้าว ปอบ่ขุนนาน้องรัก มาตุ๊กมาจ๋น ทาลนแขมคัก วิดขาบข้าวแลงง่าย คนฟังตั๋วคุ้มน้ำต๋าปอไหล ดูตั๋วไหนตี้ปัดพรากบ้าน ว่าโอยหนอเฮย ตุ๊กข์เจยปันอัน คนมาในงานไห้เศร้า เล่ามาเถิง ก่อนจะปบเต้า ได้ขวัญเป๋นเจ้านี้กา เศรษฐีใจ๋บาปขนาบเขขา เวทนาใฝ่ๆ ก็ไห้ เล่าอย่า อันเจ้าหน่อน้อยได้ปัดผากจากปี้เจ้าตังเจ็ดตังหกมา มีน้ำต๋าเวทนาอาบหน้า อีหลอ หมอขวัญนะ อันนะบ่มีเสื้อผ้าควรรอง น้ำต๋านองอยู่บ่ยั้ง มาตกลำสังเหลือดี มาตุ๊กข์ใจ๋กับเศรษฐี มาคำคารวี นอลา จ๋นมาปบเศรษฐีป้อฟ้า จุ่งมีหน้าจื้นสุขบ้านแลนา นั้นแล อินฮ้องขวัญ 32 ขวัญแห่งเจ้าจุ่งมา มา มันไปหลงดงดาป่าใหญ่ ไปหลงตี้ตางไก๋และใก้ หลงป่าไฮ่ดงดอน หลงตางจรตางยากได้ลำบาก นานาฮ้องขวัญเจ้ามาบ่ยั้ง หื้อมาอยู่สืบสร้างหนอปาลา อินโล เสียงจัดดีเฮ้ย ฮ้องขวัญว่าคนนั้นก็ไห้โลนะ อินดูวิจัยลำบากแต่ใบ อันใดอันใดก็กับ หมอขวัญเล่ายายเสียงไขลั่นปั๊บ เมื่อจบว่าได้ต๋ามลายคนมาแอ่วแซว ตี้เขาหันใจ๋ และว่า และมาผ่อควายสามเขาว่าอั้น ขอเล่าจะเถิงหกคนจันจาน ออกจากวงวานเมื่อเก่า ย้อนไปอู้เถิงปี้อ้ายหกคนตี้ได้ละน้องนะ มาตุ๊กข์ เดี๋ยวนี้จะเล่าเถิงปี้อ้ายหกคนจะเป๋นอย่างใด อี่ป้ออี่แม่ฟังเน่อ ออกจากวงวานเมื่อเก่า ก็เซาะสอดหาอัตตาแต่เล่า เซาะขอกิ๋นข้าวกั๋นไป หื้อตุ๊กข์กะเฮ้ย นึกว่าจะได้งานดี หกคนปี้อ้ายตุ๊กข์ขอข้าวกิ๋นก่อนนะ เซาะขอกิ๋นข้าวกั๋นไป บางวันขาดมื้อได้บ่ปอหลาย บางทีก็อายเปิ้นสะดานนา อ๋อ มีตึงหกเจ็ดคน หกคน มือมีกี่ข้าง 12 ข้าง มาขอกิ๋นอยู่ ธรรมโม ละอ่อนหนุ่มสักกั๋น อายุปอจะ 20 มาเซาะขอตานกิ๋น ไปตางใดก็ไป ไปโล คนธรรมดา ไปมาขอแม่นี่ แม่ก็มี ไปเต๊อะ ไปเต๊อะ ไปตางใดก็ไป เอ็นโล สุดวิสัยละ เปิ้นสะดานาเขาหกคน มาเกิดใจ๋ถ้าหันตำราเหมือนนั้น เฮียนปี่เฮียนซึง หกคนเจียงจั้นหากิ๋นตังขับเพลงซอ เออ นั่นไปซอเฮ้ย เออ สามคนน่ะป้องปี่ เออ ละแหมคนน่ะดีดซึง เหลือแหมสองคน นี่ ซอ นี่ ซอทองกั๋นหกคน เออ ได้วงพอดีเฮ้ย เป๋นวันอีพก สอแลกเข้าบ้านไก๋เมืองไก๋ เดินไปต้องเต้าต๋ามสำเนานิพก ข้ามบ้านข้ามเมืองต๋ามเสียงยื่นยก ตี้เขาม่วนเล่นตังสุม มีก๋านมีงาน คนหวั่นมั่วสุม เขาก็จุมนุมเล่นไปต๋ามถ้อย บุญเก่าปางหลัง ติดยังลำถ้อย ไปเป๋นแนวลอยผูกไว้ ปี้อ้ายหกคนเดินตางต้องฟ้าย มาฮอดได้ธานี แคว้นเขตคานปาราณสี ตี้จอมชาตรีน้องลาอยู่สร้าง ลูกไปเลาะเซาะขอตาน บ่ได้ไปเฮียนซอ กะนั้นเฮียนซอไป เปิ้นมีก๋านมีงานไหนไปสุมล่ะ ไปซอขอสตางค์ ซอแต่ก่อนเปิ้นซอขอสตางค์ บ่ใจ้ซอเป๋นปัญหาก๋านหางานจะอี้แม่นก่อ เออ กะนั้นสดมากะมาแคว้นปาราณสี น้องตั๋วเก่าปกครองบ้านปกครองเมือง หั้นจะม่วนแล้วเน่อ อี่ป้ออี่แม่ ม่วนไปหลายอย่างเน่อ เพราะว่าอาจ๋ารย์เสน่ห์กาหลงนี่จ้างแต่ง ดู หมาขี้ใผมันจะโยกหางหื้อมันเนาะ แต่งกะเนาะ อันใดม่วนแต่งเข้าไป ใส่เข้าไป ปาราณสีจอมชาตรีน้องลาอยู่สร้าง เดินป่านาวัน เขตคันปากกว้าง เมื่อลงตางต่างค่าย บ้านดีเมืองดี บ่มีโจรร้าย อยู่กั๋นได้ม่วนงัน บ่มีหยังยื่น ได้ มีหยังก็ยื่น ได้หยังก็ปัน หันสำคัญบ่ตุ๊กยากกั๋น จาวบ้านจาวจอง ฮู้ก้องขีดขัน เพราะเจ้าวิชัยเขยเต้า เป๋นคนใจ๋บุญ สมปานก่อนเก๊า เมื่อเป๋นเจ้าพญา นี่ คนไหลหลังเต้า เจ้านี่ใจ๋บุญ ออกขอ ออกหื้อตาน โฮงตานเนาะ ทุกวันทุกวัน เป๋นเจ้าพญาคนไหลหลังเต้า ก็เข้ามาหา ขอเจตนาต๋ามตี้ใค่ได้ ข้าวเปือกข้าวสาร ก็ตานยกให้ จิ๊นแห้งป่าดายและห้า ผักไม้ใส้กิ๋น ยังกาดแม่ก๊า วางไว้สองหน้า เวียงวังกว้านตานสี่ทิศ คนตี้ตุ๊กขังบ่มีก๋ำลัง หากิ๋นเองได้ โต้ เอามาวางไว้ อย่างกับเปิ้นตลาดกาดม่วนนี่กะ อันนี้ห้า อันนี้ก๋ำปิ อันนี้ข้าวเปือก อันนี้ข้าวสาร นี่พริกแห้ง กาแฟ มาม่า ปลากระป๋อง มีแผวโอวัลติน วันเติน อาสง โกเกก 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 อันนี้จะเอาอะไร หันละ อ๋อ อันนี้ก็จะขอตานข้าวเจ้า อีก พ่อบ้านแหมสามคน ลูกแหมสอง นี่เหรอ ก็สามคนจะได้มีลูกสองคน หมาแหมรถเจ้า เป้า ไปเฟียหมูเฟียหมา หมากิ๋นข้าวละน้ำพริกเอาก่อ อี้ ละอ่อน เอาอยู่ ละอ่อนมันกิ๋นได้ก็ไปหื้อหมา แต่แม่มันน่ะก้ากิ๋น ใผว่าตี้ไหนหมากิ๋นน้ำพริก นี่เหรอ ว่าก็ว่าซื่อๆ กะอีป้า อย่า พ่องกะเขาเอาผักกาดนานี่ ผักกาดลูก แปบแป๋ เออ มันตังดอกแก และหอมปอมเปอร์ ว่ากั๋นเข้าไปกะ นี่ เอา คนยกตานกั๋นเป๋นอย่าง เป๋นอย่าง ยังกาดแม่ก๊า สองหน้าเวียงวัง กว้านตานสี่ทิศ คนตี้ตุ๊กขังบ่มีก๋ำลัง หากิ๋นเองได้ ปูนว่าแม่ฟังอยู่เน่อ พระอาจ๋ารย์เวียงป่าเป้า อี่แม่เปิ้นตั๊กเสร็จเข้ามา บ่มีอันใดก็กำ เป๋นนาบุญ ประจาเจนล้ำ คนไหลจอดจ๋ำลำลอง คนตี้มีข้าว คนตี้มีของ บ่ได้หมายจองเต้ามีแต่หื้อ มากำสมปาน บุญเจ้าแต่งยื้อ บ้านเมืองร่มเย็นใจ๋นัก ยามอ้ายหกคน บ่มีตี้พัก มาเซาะขอกิ๋นหัวตี้ ปัดพรากจากน้องได้ 10 กว่าปี๋ บ่ได้หมายมีกำกึ๊ดอยู่สร้าง เนื้อตั๋วมามองเม้ม เกินกว่าจะอ้าง ขอกิ๋นไปฟังสืบเจื้อ มาหันคนหลาย มีใจ๋ลังเลือ ก็ไปกราบก้มขอตาน ได้ป๋าได้จิ๊น ตี้เป๋นอาหารก็ป้อสำราญ กิ๋นกั๋นอิ่มหนา โอ้ย มาขอตานกับเมืองน้อง ฮู้ว่าน้องเป๋นเจ้าพญาลูก เขาเลยอู้กั๋นบ่อยาก บ่ายหน้าไปเมืองอื่นนา อยากลำ บ้านนี้เมืองดี สมบูรณ์ข้าวน้ำ จ้วยเหลือเฟือก้ำดีรา คนก็ยิ้มแย้ม มีแต่ผักสา เลยจวนกั๋นมา เลยจวนกั๋นมา กึ๊ดตี้อยู่สร้าง โอ้โห หันเป๋นดีมีกิ๋น บ้านนี้เป๋นบ้านดีเมืองดี ปากั๋นมาอยู่ละ เฮาบ่ไปไหนบ่อายบ่ เอ้ย เออ เฮาก็อยู่เนี่ย บ้านนี้เจ้าพญาเปิ้นใก่ใจ๋ดี คนก็มีไมตรีจิต มีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา โอ้ เป๋นเจ้าพญาดี ลูกบ้านเจ้าเมืองก็เป๋นคนดีเนาะ นะ เฮาไปมาขับขีดขับขวย ใผบ่เต้าบ้านนี้เมืองนี้สักบ้าน เมืองบ้านสักเมือง เออ อู้กั๋นละ นี่ กึ๊ดอยู่สร้าง จะซื้อจะขายก็ของบ่ลาง บ่มีเงินวางแต่ตัก เลยเข้าไปถามติดต่อไล่ซัก ฮู้คนต๋ามบ้านเฮือนจาน ว่าข้าเขานี้ มาขอเยียะก๋าน ฮับจ้างทำงานแลกนอนตี้นี่ ถามใผก็ได้สับสนปนปี้ บ่มีกำดีเฟือก้ำ ว่าข้าอยู่หลายโล อี่ปันอี่ก้ำ บ่าทองบ่าแก้วบ่าดี เต๋มตี้ตึก สูปากั๋นหนี บ่มี บ่มีของจ้วยบ่ได้ ไปขอทำงานก่ะ เพราะว่ามาอยู่ใหม่ มีตี้บ้านตี้จองแม่นก่อ อี่ป้ออี่แม่ นี่ ไปขอบ้านนี่ โอ้ บ่ได้หยัง ข้าบ้านข้ามีสะปะหลายคนอยู่ตวยกั๋น หาลูกจ้างก็ได้ มันก็กุ้มกิ๋นละ บ้านนี่เปิ้นสมบูรณ์กั๋นลูก เออ นี่ อี่ปันอี่ก้ำ บ่าทองบ่าแก้วบ่ามี นี่ เอา สุดตี้ตึก เอา หนี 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 เอาไปถามตังหน้าเต๊อะ ไปถามบ้านป้าแก้ว ป้าสมเปิ้น เออ ป้าดม ป้ายืนเปิ้นเต๊อะ เอี่ย ปากั๋นไปบ้านไหนเปิ้นก็บ่เอา เพราะบ้านเปิ้นอุดมสมบูรณ์ลูก บ่ใค่ได้ลูกจ้าง เปิ้นอยู่กั๋นแบบพอเพียงเนี่ย อย่างกับป้อหลอเก่าได้สอนไว้ เศรษฐกิจพอเพียง มีหยังกะ พริกมีบ้านเหนือลูก เกลือมีบ้านใต้ แบ่งกั๋นกั๋นไป แล้วบ้านตั๋วละมีหยัง มีหยังสักอย่าง จะขายก๋อก็มี มี ข้าเหียก๋อก็มี มี ขี้คร้านปลูก เล่า พริกเหรอ อันนี้มันปลูกหยังเปิ้น สองต้นสามต้นก็เก็บกิ๋นเจ๊ากิ๋นแลงไปก็ขี้คร้านนะ มาคนขี้คร้านเจ้าเนี่ยก็อยู่ไหนกิ๋นไหน เออ มันจะไปมั่งไปมีกับเปิ้น อันใดก็ซื้อตั้ง ซื้อตั้งเหียหมด เออ ก๋ำตังไป 100 บาท ไปกาดม่อมเจ้า เอาวางหน้าร้านหั้นพั่วนึ่ง สีข้าวมันน่ะ นี่ข้าวมันนาไข่ใส่ปากละ ไปละ ห่อ 8 บาท 10 บาท กิ๋นข้าวบุ๋ม ข้าวบุ๋ม เออ ป๋าท่องโก๋มาแหมตั๋ว สีกใส่ปาก โอ้ มันตี๋นแหมแก้ว คนกวนโกกเกกโกกเกก ยอบึ้นบึก ตัง 100 หมดไปละ 60 เนาะ เตียวผักกาดเข้าบ้านจีนกำได้ ได้ห้าเหียตั๋ว ลูก เนี่ย คนเฮากิ๋นปอกิ๋น ผัวกับเมียไปจ่ายกาดเนี่ย เอี้ย มันต่างกั๋น คนเฮามันกิ๋นปอตั๋วกั๋นเอี้ย อันนี้บ้านเปิ้นสมบูรณ์ ตี้ไปขอฮับจ้างใผแฝกกำเอา เนี่ย อี่ป้ออี่แม่ สอนตวยว่าตวย มันมีในน้ำในธรรมโลก มันมีมาเมินละ สู่ปากั๋นหนี บ่มี บ่มี ของจ้วยบ่ได้ มันก็มาถามเหนือ มาถามตกออกใต้ บ่มีคนใดจะฮับ ไปไหว้วอนขอจ้วยผมเต๊อะครับ ปออินดูข้าหกจาย เรื่องกิ๋นเรื่องเกี้ยว ข้ายังปอไหว ตี้นอนบ่ได้ สุกหัวเต้าอั้น โอ้ อ้างขอตี้นอน มีตี้กิ๋นข้าวจะมันเต๊อะ ไปขอตานบ้านนี่เปิ้นหื้อลูก กำนั้นเขาจะไปเถิงจาบ้าน ป้อแคว้นก๋างเฮือนปู้นนั้น สู่คนตี้ไหนขะยอขยัน ฟดด้นดันไหนมา ข้าบ่ฮับเน่อ ลูกจ้างอัตตา กั๋วเป๋นโจ๋รมา ผู้ร้ายต่างห้อง เฮาป้อนี่เป๋นพญาใจ๋แก่บ้าน เป๋นป้อแคว้นนี่ สูจะมาฮับจ้างห้างบ่ายกา บ่ฮู้หัวนอนแปดตี๋น ลูกบ้านไหนมา ไอ้นี่ ผมลูกบ้านเมืองจ๋ำปามาครับ ไหนนี่เหรอ มาตวยกั๋นครับผม อายผมอย่า หากิ๋นตังใดจะมาซนมาบ้านกูเมืองกู ถ้าสูเป๋นขโมยตวยลักเหรอ เปิ้นติดต๋ามคดี เปิ้นไล่แซบหัวมาเหรอ มาเปิ้นอยู่บ้านกู กูเป๋นแก่ป้อแค้น เดี๋ยวตังก๋านจะมาล็อกคอกูก่ะ นี่มันนี่เจ้าหน้าตี้จะมายับตำรวจนะ อีโล เจ้าหน้าตี้ยับตำรวจเนาะ เจ้าหน้าตี้จะมายับแก่บ้านน่ะนี่ อย่า ฟังกังว่าไปซะปะ โอ้ เป๋นหยังกับผม มันคนตุ๊กข์ ผมนี่ออกหากิ๋น อย่า อู้กั๋นไปตวย นี่ อันบ้านติดข้องแนวกองบ่ต้า ไปหาจาบ้านคนใด เอ้ คนเดียวไวหวาดว่า คนใดก็หน้าบ่ทน บ่ฮับบ่เลี้ยง บ่เอาบ่สน จายหกคนก็ตุ๊กข์ใจ๋ไหม้ เข้าไปหาจาบ้านใจ๋ๆ ต๋ามเขาญิงจายบอกไว้ เมื่อเข้าไปเถิงละม้อยละไม้ ก็ไปกราบได้วันตา ว่าป้อบ้านครับ ปอโผดเมตตา ลูกนกตกคา ลูกกาปัดฮ้อง อ้อยกำอู้มัน ข้านี้จ๋นใจ๋ หากิ๋นจ้องจ้อง บ่หันแนวกองแควนนี้ สุขสมบูรณ์ อู้หนุนเก่าจี้ เขาก็จะถ้อยนานา เมื่อจาบ้านทราบ แห่งฮ้องอัตตา ซักไซ้ไปมา เกหาตี้สัง ลูกเมืองจ๋ำปา เดือดร้อนมากกว้าง เกิดก๋านหวิดหวังแห้งแล้ง ก็อู้ว่าบ้านข้ามันบ้านแห้งบ้านแล้ง บ้านแห้งไซฝง ซ้ำอยู่ตางสูง อยู่ซ้ำก๋วยฮางปู้น ยังก๋วยฮางก๋างห้วยปู้น เอ้ยล่ะ อดกั๋นเลยหนี อดกั๋นเลยหนี บ่มีสามแห่ง ดำดอนบ่อนบ้านผ่านเมือง ฮ้องก็ยินดี ฮ้องก็ขี่เครื่อง มโนมาเนือง เอกสะดานา มาลำบากต๋นหกคนเจ้าข้า เซาะขอต้านมาเลี้ยงต๊อง เก๊าหัวตี๋มีเจ็ดปี้น้อง มาผิดกำท่องกั๋นไป บาดเดี่ยวเดี่ยวนี้ น้องลาสายใจ๋ จื้อวิสัย บ่ฮู้เงื่อนซน หกคนจายก็อู้หลายปน ตุ๊กข์วังวนมากนัก จ๋านายจ๋าบ้านฮู้แจ้งแน่คัก ก็บอกกล่าวอู้ต๋ามมี กั๋นสูอยู่แต๊ เป๋นขวบเป๋นปี๋ ก็ปอยินดี ถ้าสูฮับจ้าง คะแนนมันก๋าน บ่ค้านบ่อ้าง แนวกองตางปันเลอะ เวียกก๋านงานทำประจ๋ำแยะเยอะ นิสัยตังในต้องดี อทินนานั้น แม่นมันสันที อย่าหัน อย่าหัดบ่ดี หยิบกำ หยิบกำของข้า อ้อ ถุนตี้สุด ป้อก็เอ็นดูสูบ่าเฮ้ย นั่นยังจะได้คนหนีฮ้อนมาเปิ่งเย็น เปิ้นตุ๊กข์แล้วบ่ดีซ้ำ เออ เปิ้นต๋ามแล้วบ่ดีเถง อ้อ จะอยู่ก็อยู่ขอหื้อมันนะ มันก๋าน หื้อฮู้ก๋าน หื้อฮู้งาน บ่ใจ้ว่าฮู้ก๋านฮู้งาน ว่าฮู้ว่านี่มีก๋าน เปิ้นตี๋เข้าเกี่ยวเข้ากำไป นี่ปะคดเหมียงแป๋งเหมืองกำไป เปิ้นแป๋งบ้านแป๋งจองกำไป นี่เป๋นคนฮู้ก๋านจะอี้ นี่บ่ถูก นี่ล่ะ ต้องฮู้ก๋านในใจ๋ และอทินนาทานาเนี่ย ป้อจะสอนนะ อีหล่อ อู้เป๋นไทยฝรั่งเนี่ย อันอย่าลักมือโวยนะ อย่าเป๋นขโมยตวยลัก มันไม่ดี เนี่ย ถ้าว่าหกคนน่ะ ทำไม่ดีแบบนี้นี่ ป้อจะกกมือนะ เออ กกมือนะ เนี่ย โอ้ เขาก็ไปเนี่ยจะได้ป้อเศรษฐีเหย ถ้าป้อหื้อหัวซุกหัวนอน อันปื้นเฮียนนี่กะตึงบุญท่วมหัวท่วมเกล้า ถ้าว่าผมหกคนนี่เนี่ย โอ้ ก็เพราะว่าบาปเสี้ยงเตี้ย เป๋นคนเนรคุณเสี้ยงเตี้ย เออ ไปได้อย่างคนเฮา ฮู้จักหน้า ฮู้จักต๋า ผ่อลำเดียวนี่ แก๊งคอลเซ็นเตอร์น่ะ ตังค์อยู่ธนาคารปู้นน่ะ ผ่อ พ่องเสียเป๋น 3-4 ล้าน เป๋นครูเป๋นหมอยังง่าวหื้อเขา เนี่ย นี่สอนตวยนะ อี่ป้ออี่แม่ ผ่อคนเฒ่าซ้ำฮ้ายน่ะ ไป เจี้ยลูกเจี้ยหลาน เจี้ยลูกหลานว่าบ่ใจ้ ตึมฟัง จะลงทุนติ๊กๆ หมดเงินเป๋นล้านๆ ไห้แขวนคอต๋ายดิบก็มี หันก่อ นี่ แล้วคนเฮามันจะลักตึงลัก ลักทรัพย์นี่ คือว่าเจ้าเปิ้นหัน ถ้าชิงทรัพย์นี่ เปิ้นยืนอยู่ เปิ้นใส่สายสร้อยฮุดของเปิ้นโลดนี่ เออ กั๋นโชกทรัพย์ หรือว่าชิงทรัพย์เอาของเปิ้น มีดจ้ำหงีบ เออ มีด ปืนจักแอว เออ ปืนจักหงีบ นี่ อันดี เออ หมู่นั้นก็ฟังก่อ แก่บ้านก็สอนป่ำป่ำหั้นเนาะ หยิบกำของข้ากั๋นสู่ทำผิด ข้าบ่ไหว้น้ำ ปาเถิงอาชญาตันเต้า เมื่อเขาได้ฟัง ก็จะว่าเศร้า มีแต่ข้า บ่มีแต่ข้าสันดาน เจี้ยขัดเต๊อะ เอาหัวประกั๋น จ่าบ้านอู้ขานก่อนมาอยู่สร้างทำ กำได้ทำงาน ทำต๋ามกำอ้าง ก็สมกำค้างว่าไว้ เมื่อค่อย 7 วัน พญาทันไท้เป๋นเขยลูกอ้ายวิไส เปิ้นกว้าน เปิดกว้านจะ เปิดกว้านตานแจก ข้าวน้ำปัจจัยสิ่งของมากมาย ดั้งเกยแต่ตน อ้อ เป๋นหยัง แหม 7 วันไปตังหน้า แล้วแหม 7 วันตังหน้า เจ้าพญาเปิ้นออกหื้อตานนะสู เถิงวัน เถิง 7 วัน 7 วันน่ะ ไปเต๊อะ ไปขอตานกิ๋นตวย เออ สำหรับป้อเศรษฐีเนี่ย เออ ป้อจ่าบ้านเนี่ยก็จ้วยสูไปก่อน มีอันใดป้อสูก็จ้วยป้อ นี่ เพราะว่าคนอู้กั๋นโดยสัจจะ เนาะ คนสมัยก่อนนี่ป้ออีแม่ ดังเกยแต่ตนคนตังหลายก็ไหลจนจน ไปฮับย่างเดินสาวๆ เข้าแถวเข้าทียินดีจืนยาว ใผก็ปอกเต้าเอามาหกคน ปี้น้องบ่ฮู้กำเขา ก็ถามสำเนาป้อนายจ่าบ้าน เขาไปขอตานตวยกั๋นว่าอั้น สูยังบ่ปันลอดเต้า ไปฮับเอาของอันเปิ้นตันเต้า เป๋นเขยตันเจ้าพญา แต่ก่อนเดิมเก๊าอยู่เมืองจ๋ำปา บุญก้ำนำปาได้อยู่ร่วมเจ้า เนี่ย แต่เปิ้นก็ลูกเมืองจ๋ำปามาเหมือนกั๋นนะ เปิ้นจื้อพญาวิจัย เอาละ หก ปี้อ้ายก็มากึ๊ดในใจ๋ ลูกเมืองจ๋ำปาจื้อวิจัย มันจะใจ๋ได้หมดเนาะ จะใจ๋น้องเฮาก็จะอยากกะ ตกสะกึ๊ดในใจ๋ละ ได้อยู่ร่วมเจ้า สู่ไปขอเอา ของกิ๋นขับข้าว เสื้อผ้าอาภรณ์สะปะ ผ้านุ่งครัวหลอง หนาบโบหนาบบะ บ่เป๋นดีผ่อดีแยง ไปขอฮับเต๊อะ ข้าวน้ำของแกง เสื้อผ้าดูแปง เปิ้นตานปันหื้อ หกคนใจ๊ ก็ไปผ่อยื้อต๋ามกำลือนั้นเล่า ใค่ไปหั้นจริง บุญปิงหน่อเต้า ก็ยืนแถวเข้าญิงจาย หลายอดอด เด็กขาปาใส เฒ่าแก่ก็ไปมากมายเจ้าข้า คนแก่คนหนุ่มคนก่ำคนดำคนขาว คนตุ้ยไปบ่ได้ใส่ล้อเข็นโทไปก็มี นี่ ฮับเอาของข้า เมื่อเขาฮับของ ขอตานเสื้อผ้า เต้านั่งประภาผ่อส่อง สั่งนายทหารเสนาข้าค้อง มาฮับจ้องจ้องตานใหญ่ เถิงหกคนนั้น หันเต้านั่งไก๋ เกยเป๋นสายใยปี้น้องก่อนตน ตุ้ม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  ใจ๋เต้นกำนะ หันกั๋นหกคนปี้อ้าย จี๊กั๋น มันอย่ามาเหมือนน้องเฮาขนาด นั่งเป๋นเจ้าพญา โธ่ ผ่อใส่ อันเขี้ยงย่องอลังก๋านเนาะ เนาะ เอาเม้าใส่แขน แหวนใส่สร้อย อันสดใสฮักนาคสังวาล มามับเม็บเม็บ เริ่มใจ๋เต้นตุ๊บ ตุ๊บ ตุ๊บละ เต้าใจ๋เนี่ยเปิ้นช้ำก๋องกู่จ้านี่ เออ อย่ามาสงสัยขนาด อย่ามาเหมือนน้องเฮาขนาดเนี่ย เกยเป๋นสายใยปี้น้องก่อนตน มาสังกาใจ๋ บ่น่าสืบซ้อน เปิ้นเป๋นเจ้าคนนางฟ้า เฮามันคนจ๋น บ่จ้างตอบต้า ได้กะกุมหน้ากั๋น ไปหกคนปี้น้อง อิขลิกใจ๋จะเป๋นสันใด ฟังต่อวันหน้า บทตี้ 6 ยังมีต่อถ้า บท 5 วาดว่าก่อนแล นายเฮย เอาไปเอามา เวลาไหลก้นมา อี่ป้ออี่แม่ได้ฟัง นี่ มาเถิงห้าคนปี้น้อง หกคนปี้น้องได้ปะใส่กั๋นละ แต่น้องหล้านี่บ่ฮู้ในใจ๋กำเตียวว่า ปี้อ้ายมาหา ปี้อ้ายหกคนนี่อิขลิกใจ๋ละ ฮู้ใจ๋ยังเปิ้นตี๋ก๋องปู๋จา ตุ้ม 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 อายก่ะ อายก่ะ อายก๋านไปขอ ปี้อ้ายตังหกคน ก๋านไปโด เข้าไปหาเปื้อจักไปขอเอาของตานจากผู้เป๋นน้อง ฮู้ในใจ๋ตั๋วละหาเนี่ย ฮู้ในใจ๋ตั๋วว่าคนเนี่ย คนเฮามันผ่อไปตังหน้าบ่จะหันลอ แม่นก่ออี่ป้ออี่แม่ คนเฮาเปิ้นว่าลางจะมี ลางจะสุข ลางจะตุ๊กข์ ลางจะปบความสำเร็จ คนเฮาเนี่ยจะไปดูถูกดูแคลนกั๋น นี่ ยามว่าความโขด เดี๋ยวเนี่ยมากึ๊ดใจ๋ได้ จะเยียะจะได้ หกคนปี้อ้ายนั่น ต่อไปนะ เพราะว่ามันมีวิชาติดตั๋วลูก มันมีวิชาหยัง มันซอจ้างอย่า มันซอจ้างกำนั้น แหมกำนึ่งจะมาตั้งวงซอละ เนี่ย เปิ้นขอตานมันไปขอ เพราะนั้นมันจะซอห้าม ห้ามตั้งแต่เกิดมามีป้อแม่ละ ป้อแม่มาต๋ายละ กำนั้นก็จะห้าม ผาไหเข้าละกั๋นละน้อง อย่า กำนั้นจะเป๋นอย่างใด รอฟังกั๋นไปแหม อังคารหน้า อี่ป้ออี่แม่เอ้อ อังคารหน้า อังคารต๋า ถ้าพระอาจ๋ารย์เปิ้นเอิ้นมา ถ้าเวลามันติดตี้ไหน ก็จะได้มาโอ้หื้ออี่ป้ออี่แม่ได้ฟัง วันนี้ฮู้สึกว่าได้ใจ๊เวลาก็ปอสมควร เพราะว่าถ้าอาจ๋ารย์เปิ้นจะเข้าต่อชั่วโมงเนาะ อันนี้คือเรื่อง มันมีคติสอนใจ๋หั้นก่อ อี่ป้ออี่แม่ คติสอนใจ๋มันอยู่ในตั๋วหมดสิ่งหมดนี่ เรื่องอะหยัง เศรษฐีสอนหยัง นี่ เศรษฐีโกวินทะสอนเรื่องหยัง สอนเรื่องความตี้ขี้โลภโมโทโส มีความเพียงพอ นี่ ป้อพญา เปิ้นมีต๋า คือว่าดู ความพอใจ๋ หรือว่าฮักประชาชน ก็อยู่มีความร่มเย็นเป๋นสุข แก่บ้านมีความฮู้ สามารถปกครองได้ ก็สามารถจี้แจง ควบคุมเหตุก๋ารณ์ได้ สอนหื้อเป๋นคนดี นี่ มีศีลธรรม ห้ามผิดศีล อทินนาซ้ำฮ้าย ป้อมชอบ อีโล นี่หยัง ลักทรัพย์ ดีว่าเป็ดตะกี้น่ะ ถ้าคนเฮาเป๋นคนตี้ขี้ลัก ไปอยู่ตี้ไหนใผก็บ่ชอบ อี่ป้ออี่แม่ คนเฮาขี้ลักนะ คนขี้ลัก คนขี้จกนี่ โอ้ เอาเต๊อะ อะอย่างอาตมาภาพเนี่ย อยู่มาเนี่ย ตั้งบวชตั้งแต่อายุ 12 เนาะ ดูแลวัดวามา กั๋นบวชพระน้อยพระเณร ก็ดูแลเขามาหลายรุ่น บางคนก็มือยาว บางคนก็ขี้คร้าน มีหมด อี่ป้ออี่แม่ เฮาเอาสูตรเปิ้นมาสอนลูก อ้อ เปิ้นเฮาว่า อย่าหยิกเล็บเจ็บเนื้อ หมู่นี้นะ จะไปตี๋นัก กำได้อย่างสมัยก่อนโบราณน่ะ ลูกเปิ้นมีป้อหน่อเปิ้นมีเจ้า เดี๋ยวก็จะมาออกข่าวอย่างในทีวีอ่ะ นี่ ตุ๊เจ้าตี๋พระน้อยกา นี่ ครูตี๋นักเรียนกา นี่ มันขี้ลัก เฮาจะไปยับ ไปจับ หันอยู่ต๋ามต๋าต๋ามมือ ก็สั่งแล้วสอนแล้ว เปิ้นก็บ่ฟัง เนี่ย เปิ้นก็บ่ฟัง เปิ้นก็บ่อันเจื้อ เฮาก็ไปเตือนตี้ป้อตี้แม่ เปิ้นก็ว่าลูกเปิ้นดี สุดท้ายก็อยู่บ่ได้ เนี่ย คนเฮาจะมาผิดกั๋นก็เรื่องเนี่ย ตุ๊เจ้ามันก็มีความลำบากใจ๋หลายอย่าง บางคนเนี่ย อยู่วัดอยู่วา ครูบาอาจ๋ารย์ อย่างตุ๊พระหรือพระเจ้าพระสงฆ์ออกข่าวตึงวัน อี่ป้ออี่แม่ จะไปถ่อ เปิ้นฮ้องว่า เหิงเอาทราย เปรียบเสมือนเม็ดทราย เหิงใค่ได้เม็ดใหญ่มันก็จะได้ใหญ่ เหิงเอาเม็ดก๋างมันก็ได้เม็ดก๋าง เหิงเอาแหลบมันก็ได้แหลบ เป๋นทรายสาบทรายก่อ มันก็ทรายเท มันก็คนละอย่าง มีประโยชน์หมด ก็เปิ้นก็มาดูแลวัดดูแลวา ถ้ามีตุ๊เจ้าพระนายวัดวาก็ห่างไป ก้อยตุ๊บก้อยต๋า ตี๋ตุ๊บตี๋ต๋าไปคนเฮา เพื่อฮักษาสืบอายุพุทธศาสนา ก็ควรทำบุญกิ๋นตานไป เปิ้นมีกิ๋นมีตานไหนก็ทำบุญไป สิ่งนี้ก็จักเป๋นตี้ถูกต้องตี้สุด นี่ อี่ป้ออี่แม่ คนเฮาจะไปละหีดละกอง ละหื้อหมองหื้อเศร้า คนเฒ่าคนแก่น่ะเป๋นหลักเก๊าหื้อสบายใจ๋ เป๋นสิ่งตี้เตือนใจ๋แก่ลูกเต้าหลานเหลนว่า โอ้ ฟัง แม่ก็ฟังนะ วิทยุ แม่ก็ฟังข่าว ฟังเพลง ฟังธรรมะ อาจ๋ารย์ตุ๊เจ้า พระเจ้าพระสงฆ์เปิ้นสอนกู้ต๋นกู้องค์ สอนดีหมดอะ เปิ้นก็ว่าหมดอะ ก๋านเตือนตั๋ว ฟังโทรมาเต๊อะเน่อ เพราะว่ามันเนี่ย แหม 5 นาที นี่แม่ยายเรือนแสนต๋อนแน่นอนนี่นะ โทรเข้ามานี่นะ ย่ำเปิดหื้อโทร แต่จะอู้หื้อมันได้เวลาหื้อมันครบก่อน จะอู้เวลาหื้อมันครบก่อน เอาจะเปิดสายโทร เพราะว่าหยัง ฟังแล้วต้องได้สาระ ฟังแล้วต้องได้ประโยชน์ ฟังแล้วต้องได้ข้อคิดจากเรื่อง ฟังแล้วก็เอาม่วนอย่างเดียว ติดต๋าม เศร้าตวยมันเหีย เปิ้นบทเศร้าก็เศร้า บทใค่หัวก็ใค่หัวตวยเหีย อันนั้นมันก็ได้แค่ความสุข ก็ดีตี้ว่าได้ความสุข โอ้ กับมันอยู่ แต่ว่าบ่ได้สาระประโยชน์ เริ่มดังฟังธรรมเนี่ย ปอน่ะฟัง ฟังกับ ฟังเก็บ ฟังกบ ฟังปิ้นจรินได้ ฟังกับก็คือหยัง เปิ้นว่าบ่ตันจบ ผมเตีย บางคนก็เนี่ย เอาไปฟังศีลฟังธรรม เมียมันเดือดหื้อผัวมัน ป้อมึงก็เฒ่ามาอยู่บ้านเฮานี่ เป๋นลูกอ้ายหลานจาย ปอมีลูกมีเต้า ไปวัดไปวาพ่อง เปิ้นเล่าเปิ้นลือนะ ปู่สม โอ้ เรื่องของข้า เล่าหยัง เพราะน่ะ ตั๋วนี่บ่ใค่ไปวัดไปวานี่ ละวัดละวา ตุ๊เจ้าป้อหมอง บ่ฮู้จักหนตางเข้าวัดมึงเตีย ไปพ่อง ก็ไปจะดอก ก็ตุ๊เจ้าว่าใดก็อย่างอั้นกะ เปิ้นสอนหยังก็ฟัง ก็มาก็ไป กำขันดอกไป ก็ฟังธรรม ตุ๊เจ้ากำลังเตสน์สอนอยู่ เออ ศรัทธาญาติโยมเน่อ ก๋านฟังน้ำฟังธรรมเนี่ยเป๋นผลประโยชน์กับคนฟังนะ ก๋านเรื่องศีลธรรมตี้ฮับไปตะกี้มีห้าข้อ ปาณา ฆ่าสัตว์ก็ดี หันลอ อทินนา ลักทรัพย์ก็ดี กาเม ก๋านผิดลูกผิดเมียผู้อื่นก็ดี มุสาสุรา ก๋านกิ๋นเหล้ากิ๋นยาขี้จุมุสาคนอื่นก็ดี เปิ้นว่าบ่ตันจบ แต่มันเหงาหลับเหียหลับปุ๊บ ฟื้นต๋าขึ้นมา โอ้ เปิ้นปอลาพระลาสงฆ์กั๋นหมดละ โด่นมาบ้าน เอ้า ป้อมึงจะได้พ่องไปวัด หัวตี้ ครั้งแรก เข้าใจ๋ดีน่ะ ธรรมะ ตุ๊ลุงบ่สอนหยังพ่อง โอ้ ดีหมดแม่มึง ฆ่าสัตว์ก็ดี ลักทรัพย์ก็ดี ผิดลูกผิดเมียก็ดี ฮะ หล่อเมียมัน หยังอะ เปิ้นว่าดีหยัง เปิ้นดีหยัง เปิ้นว่าบ่โพดกำเตี้ยเนี่ย เปิ้นว่าฟังละหีบกับ ฟังกับ เปิ้นว่าดี หมู่เนี่ย ก็ดี มันเป็นสิ่งที่ไม่ควรกระทำ เปิ้นบ่ว่าจบกำเตี้ยลอ จั่งเปิ้นอ้าปากบ่ตัดอัน หลอกลิ้นกั๋นแต่ตั๋วเจ๊แหละใส่เปิ้นเหีย เหีย เปิ้นว่าสิ่งทั้งหลายตี้ว่ามานี้เป๋นสิ่งตี้ไม่ดี เนี่ย เปิ้นย่ำสรุปรวบยอดกำเตี้ย เนี่ย มันจะเยียะหื้อ เปิ้นว่าฟังกับ ฟังเก็บก็คือหยัง เก็บมาแล้วก็ได้ความฮู้ ได้ความเข้าใจ๋ นี่คือฟังแล้วก็เก็บมาใส่ใจ๋ โอ้ เปิ้นสอนศีลธรรม เฮาก็อยู่ในใจ๋ คนเฮาใผสอนใผมันจะได้ลู แม่นก่อ อี่ป้ออี่แม่ ใผสอนใผมันจะได้ลู ลองคนใหญ่สอนคนใหญ่จังกำเดียวนี่ เฮ้ย ไปมาสอนกู กูฮู้แต่เมินเนาะ อีหลอ แต่บ่ฮู้ก็ว่าไปอั้นน่ะ กั๋วเสียฟอร์ม คนใหญ่สอนคนใหญ่นะ อย่างสอนละอ่อนฟังเขาก็ตื้นหูหล่นเหีย ตื้นหูหล่นออกบ้านเหีย มันก็บ่ฟัง อ้า สอนได้ ว่าบ่ได้ อ่อนบ่นี่ มันเดียว สมัย ว่าหยัง โทรศัพท์กาบหูออกบ้านหมดน่ะ ว่าหยังบ่ฟัง เนี่ย มันสอนกั๋นยาก คนใหญ่สอนคนใหญ่นี่จังกั๋นเลย แม้แต่เฮาแป๋งสวย แป๋งดอก แป๋งเตียน เฮาสอนแป๋งอี้กะตั๋ว อยากจะอี้กะ วุ้ย ไปมาสอน อีหลอ เหลาตอก เหลาหยังกะสานซ่า สานก๋วยกะ เอาขนเอาหื้อเสี้ยงๆ กะ อีหลอ เหลาหื้อเกี้ยงๆ กะ เนี่ย กิ๋นเนี่ย ตานเถิงเตี่ย โอ้ย สวยนี่ สีกมาต๋องนี่ จะไปหื้อมีอันหม่นมีหมอง ตัดหื้อดี จะไปหื้อมีอันกาบมีเยียะ เอ๊ะ จะไปหื้อมีใย จะไปหื้อมันมีขนติด เนี่ย หื้อมันสะอาดใจ๋ คนเฮายังมีขน อีหลอ เถียงกั๋นเหีย มีดบ่มีลูกหนี คนใหญ่สอนคนใหญ่ อันนี้นี่คือฟังแล้วก็เก็บเอามาสอนใจ๋ แล้วฟังกลบก็คือฟังกับไปต๋ามอันน่ะ เปิ้นฟังตั๋วก็ฟังเหีย เปิ้นไปวัดตั๋วก็ไปวัดเหีย เปิ้นสอนเรื่องใดก็ฮู้ ฮู้มั่ว ไปก็ไปเล่าขวัญเหีย นั่งแข่งแจ้งวิหารวะ อีหลอ ไปนั่งต๋ามกู้เจ้าเหีย กั๋วเปิ้นว่ามาวัด ได้กิ๋นเงินเดือนตึง 600 แล้วมาวัดมาวา เปิ้นจะเล่าขวัญนะ อีหลอ มาหั้นน่ะ มาก็บ่ได้หยังสักอย่างอะ บ่ได้หยังตี้จะมาเป๋นความฮู้เบื้องต้นเบื้องปลายสักอย่าง นี่คือเฮาฟังน่ะบ่ได้หยังสักอย่าง ฟังกับ ฟังกบ ฟังเก็บเนาะ อี่ป้ออี่แม่ อ้อ เปิดสายเหียก็สัก 3-4 นาที เดี๋ยวจะได้คืนเวลาหื้ออาจ๋ารย์มหาสมศักดิ์ สาธุ เจริญพรเน่อ เจ้า สาเจ้า สาธุ สาธุ เฮ้ย โอ้ย ข้าเจ้าก็ฟังอยู่ ได้ยินอยู่บ่าเดี่ยว แต่กูเตี้ยบ่ได้ยินเมินนี่แล้ว กะ เป๋นเรื่องอะหยังก็ต้องบ่าเดี่ยวเนี่ย ควายสามเขาอี่แม่ เออ น่ะ ควายสามเขานั่นน่ะ โอ้ย น้องลา น้องว่าเปิ้นจะได้ดีแล้วเนาะ เออ นั่นน่ะกะ โอ้ ได้ดีแล้วเหรอ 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 ได้กิ๋นเมืองแล้วเหรอ เออ ได้นั่งกิ๋นเมืองละ ตั๋วปี้น่ะ คนนั่นแหละ เออ นั่นน่ะกะ จะได้ปะกั๋นต๋อนหน้า เพราะไม่ได้มั่วเนาะ เนี่ย ต๋อนจบ ต๋อนหน้าแม่ง อังคารหน้าต๋อนจบละ ค่ะ เออ เจ้าก็ขอท่านพระอาจารย์ อันเหล่าคือจบเนอะ จบกะ มันบ่ค่อยมีเวลาอยู่ มันได้แหม เป๋นนักร้อง มันได้อยู่วัด อย่า โยมแม่ฟังตั้งแต่ต้นมาแล้วอย่า เออ ขอพระอาจารย์เหล่าหื้อจ๋นจบเนอะ แต่วันใดถ้าได้มีเวลาจัดรายการนะเจ้า สาธุ แม่ฟังอาจารย์มหาสมศักดิ์เปิ้นประกาศเต๊อะ เจ้า สาธุเนอะ สาธุ สาธุ ม่วนก็ม่วน มีสาระประโยชน์ สาธุเนอะ เออ รอพระอาจารย์มหาสมศักดิ์เอิ้นมาอย่างเดียว อี่ป้ออี่แม่ ถ้าอาจารย์เปิ้นเอิ้นก่อนวันนี้ดีกะ เฮาก็จะได้อันนี้ไว้ ถ้าอาจารย์เปิ้น ลางเตื้อมาก่ำลังจะ 2 ทุ่ม เตื้อเฮาก็บ่ได้ล็อกเวลา ลางเตื้อก็ก่ำลังเข้าวัดมา เตื้อ โอ้ บ่ตันพระอาจารย์ เนี่ย เฮาว่า เฮาอัน ลางเตื้อเฮาก็บ่ได้ลัวะความ เตื้อวันนั้นก็วิดก้นน่วมไป สาธุ เจริญพร เออ ไหว้สาเจ้า นะ โอ้ โยมแม่หมุน ได้หลายอาการเนาะ อาจารย์เนาะ นั่นนะกะ โยมแม่ยายหมุนอย่า เจ้า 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 แม่หมุนนั่นน่ะ เออ ม่วนก็ม่วนวันนี้ โอ้ จังตี้จัดม่วนเจ้า แต่ว่า โอ้ย พระอาจารย์น่ะหายไปตี้ไหน มันหลายอาการแล้ว แม่ เริ่มได้อยู่แม่ นะ เริ่มได้อยู่ แล้วก็วันตี้ 31 ก็จะไปเตศน์ขวงก้อมไปเนาะ สองธรรมาสน์ ว่าเราวัดวันวัดตรงนี้เนอะ สาธุ สาธุเนอะ เก่งโลก นั่นน่ะ นั่นน่ะ สาธุเด้อ โยมยายหมุนเนอะ เจ้า ยายแม่คำมูล สาธุ เอ้า ยายหยังก็ ยายเรือน เออ ยายเรือน เออ เข้าใจ๋อยู่ ฟังกับมัน เถิงเวลาโทร แต่ก็ต้องต๋ามลำดับเด้อยายเด้อ ถ้าว่าเปิดโอกาสหื้อโทร เฮาก็ก่อยโทร ว่าเฮาอู้อธิบายลางเตื้อเปิ้น บางคนก็ตั้งใจ๋ฟังอยู่เอี้ย เฮาก็จะ เจ้า มันจะเสียอรรถรสเปิ้นอี้เนอะ เออ ควายต๋ามเขานั่นจะเป๋นลูกควายตั๋วนั้นน่ะ จักสิเป๋นหยัง เออ คนเฒ่าๆ น่ะ ก็ลูกควายตั๋วนั้นน่ะก้า ควายตั๋วนั้นน่ะเองเนาะ แม่นน่ะก้า ควายแม่เฒ่าน่ะก้า โอ้ ใจดีแต๊เนาะ เอา สาธุเน่อ สาธุเน่อ เป๋นคนมีบุญแต๊นั่นนะ แม่นเนาะ เน่อ สาธุเน่อ ยายโยมแม่เหรียญเน่อ เจ้า เออ น่าจะมัน ก็น่าจะฮู้จักปี้อ้ายอะเนาะ เออ น่ะ เดี๋ยวปี้อ้ายฮู้จักแล้วล่ะ ปี้อ้ายฮู้จักแล้ว แต่น้องบ่ฮู้จักเปิ้นเตื้อ เออ สาธุเน่อ เจ้า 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 นะ สาธุ ไหว้สาเจ้า ท่านอาจารย์เจ้า สาธุโยมแม่ ม่วนเนาะ ม่วนแต๊ เจ้าก็ม่วนแต๊เนาะ เออ โทรเมินเหมือนกั๋นโล บ้านอันวังมนนี่ เจ้า เมินนักกะเตี้ย เตี้ยอาจารย์ เออ จะโทรวันตันเปิ้นเจ้า เออ น่ะก็ จะไปโทรเหมือนกั๋นนะ กำใจ๋ว่าอัน ได้ยินว่าคืน โทรวันตันเปิ้น ได้ยินว่าคืนเวียงป่าเป้าเปิ้นจะออกเกิ่งเวลาอี้น่ะ อย่างอันโยมแม่ อันนี้เปิ้นจั่งตั๊กมาน่ะ โยมแม่หยังก็ อ๋อ เปิ้นจั่งตั๊กมา ก่ำลังออกนี่ว่าอาจารย์ก็อันนั้นนี่ เอ็นดูคนเฒ่าแต๊ น่ะ โยมแม่อัน สถานีเนาะ ต้องขังกะ ได้ออกแต๊ อาจารย์ได้ออกแต๊ โทรตันเปิ้น เออ แต่อัน โทรตันเปิ้น สาธุเน่อ สาธุเน่อ โยมแม่เน่อ เจ้า ก๋ำลังใจ๋อาจารย์นะเจ้า สาธุ สาธุ เจ้า สาธุ เจริญพร ไหว้สาเจ้า สาธุเน่อ โยมยายน้อย ยายน้อยตาโทกนะ นั่นเนาะ ยายน้อยตาโทกนะก้า จ้า เออ สาธุเน่อ ได้โทรมาหากั๋น นั่นนะ บ่ได้โทรหา นั่นนะ โทรคืนลำปาง โทรวันนั้นอากะ เออ แล้ววันนี้โทรเพจนะ อ้าว วันนี้โทรตางเพจ วันนี้คืนดารุณีเนาะ เจ้า เปิ้นจื้อดารุณี ไปฮ้องดารุณี เออ เออ วันนี้นอนดึกหน่อย ได้เหรอ ฟังไว้อันน่ะจ้ะ เออ ฟังวิทยุน่ะนอนดึก อันนี้นอนดึกเก่า นอนเดิน สาธุเด้อ สาธุ สาธุเด้อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อต้านเน่อ สาธุเน่อ คนหน่อย คนหน่อย โยมแม่เน่อ สาธุเน่อ ตางใดแหม เจ้า กราบไหว้สาเน่อต้านอาจารย์ เออ สาธุเน่อ แม่ชุดแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮงละปูนเน่อ สาธุเน่อ มาเดิน ถูกตี้ห้าแล้วเนาะเจ้า เออ ถูกตี้ห้า มันมีหกต๋อนนี่แหม เรื่องนี้เขียนไว้หกต๋อน ครั้งแถมต๋อนนึ่ง ครั้งแถมผูกนึ่งเนาะ นั่นน่ะ ปี้น้องมาปะกั๋น มันก็จบผูกตี้หกเนี่ยเนาะ แม่น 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 เน้อ แม่เน้อ สาธุเน้อ เจ้า เจ้า กราบไหว้สาเน้อ ติดต๋ามอยู่เน้อเจ้า มาจ๋ำเจ้า สาธุ เจริญพร เจ้า เจ้า อาจ๋ารย์ แม่ทองมาจากบ้านโฮ่งละปูนเน้อ เออ แม่โยมแม่สายทองก่อ แม่นแล้ว เออ ฟังก็ เข้าใจ๋ดีเจ้า มาลำได้โทรหากั๋นเนาะ ก็อันถ้าคืนลำปางก็เดี๋ยวแม่จะฟังเรื่องอันจ๋ำปาสีโตนจบไปแล้วเนาะ ฟังอยู่ค่ะอาจ๋ารย์ เออ เรียกกำกะดำ บรรยาย ก็ม่วนดีเนาะเจ้า อันเอาใจ๋คนเฒ่าจะอันนี้แม่นเนาะ เฮาก็เนี่ยจะได้มันนะ เจ้า ก็จะอ่านบางที ฟังอันเนี่ย ลำพูนเรดิโอนี่ชัด เจน อ๋อ เจ้า ลำพูนเรดิโอเนาะ เจ้าแม่สาธุเน้อ หนาวอะ ลำปางหนาวอะ ลำปางก็เหมือนกั๋น หนาวอยู่ หนาวอะ เริ่มหนาวมา 2-3 วันเนี่ยเจ้า เออ วันนี้นะ วันนี้สีหนาว แต่เจ๊า แต่เจ๊าสีหนาว 2 วันก่อนนะฮ้อนอยู่ ตอนใก้แจ้งเจ้า สาธุเน้อ เป๋นก๋ำลังใจ๋เน้อ พระอาจ๋ารย์ สาธุ สาธุเจ้า สาธุเน้อ กำลังใจ๋เจ้า วันนี้คลื่นอาจจะไปไก๋ ก่ำไก๋ พวกเฮาก็บ่ฮู้นะ เพราะว่าบางทีอาจจะคลื่นตังพะเยา คลื่นตังน่าน อันบางทีมันก็อาจจะติดขัด หรือว่าอะหยังเฮาก็บ่ฮู้ เพราะว่าบางทีคลื่นตังเมืองงาว อะหยังมันหลายๆ ตี้หลายๆ ตาง เพราะว่าก๋านลิงก์สัญญาณเฮาก็บ่ฮู้ว่าเฮาลิงก์ไปตี้คลื่นลำปาง ลำปางลิงก์ไปตี้คลื่นสีขาว สีขาวหรือคลื่นไปคลื่นฝายหิน แต่ต่างๆ มันก็ยื้อกั๋นไป เฮาก็บ่ฮู้ว่าจะไปติดค้างตังใดเนาะ เอาเวลาจะหมดแล้วเน้อ อี่แม่เน้อ เดี๋ยวยกเวลาหื้อพระอาจ๋ารย์มหาสมชาติเน้อ เดี๋ยวยกเวลาหื้อพระอาจ๋ารย์มหาสมชาติคืนนี้ ขอหื้ออี่ป้ออี่แม่คนฟังตังหลาย หลับดีฝันดีเน้อ ไหว้พระไหว้เจ้า คุณพระคุณธรรมฮักษา ตังแป้ตังน่าน ตังใดเจียงฮาย ไปตังใดมั่วลำเหลือ เฮาก็บ่ได้ตักทายไปหมด อาจจะได้ฟังนะ บ่ได้ฟัง อาจจะบ่ฮู้ได้เนาะ เจริญพร สวัสดีเน้อ อี่ป้ออี่แม่เน้อ หลับดีฝันดีเน้อ เจริญพร